ความรู้อันเกิดจากการได้ยินได้ฟัง น้อมนำเข้ามาเพื่อสิละความเห็นของเจ้าของนั่นแหละ บ่ได้ให้เชื่อเจ้าของเด้อ บ่ให้เชื่อความเห็นเจ้าของ เพราะทุกคนสรุปความเห็นคือเห็นแก่ตัวล้วนๆ อยู่แล้ว นั่นแหละ จั่งว่าความรู้ที่ได้ยินได้ฟังน้อมเข้ามา ละความเห็นแก่ตัวของเจ้าของออก จนว่ามันเบิดความอยากในความอยากได้และอยากเป็น อยากได้ก็เห็นแก่ตัว อยากเป็นก็เห็นแก่ตัว จั่งว่าความรู้สิมีประโยชน์ อันนี้ว่าถ้าเป็นความรู้ทางโลก ทั้งเรียนสูง ทั้งร่ำรวย แต่ว่าไม่ช่วยใครเลย บ่มีประโยชน์จักอย่าง มีแต่โทษกับโทษ เพราะบ่สละความเห็นแก่ตัวออกได้เลย บ่อาจสามารถสินำความรู้เหล่านั้นมาเป็นประโยชน์แก่เพื่อนมนุษย์ ทั้งคนและสัตว์ได้เลย จึงบอกว่าเฮาบ่ได้เห็นค่าจักเม็ดในคนจั่งซั้น รวย ขี่เครื่องบินส่วนตัวก็ตาม ขับรถทองคำฝังเพชรก็ตาม บ่ได้มีประโยชน์หยังเลย ถ้าไม่ช่วยใครเลย คำว่าช่วยของหลวงพ่ออันนี้ คือโดยไม่หวังสิ่งใดตอบแทน ด้วยจิตที่ละความตระหนี่ ละความเห็นแก่ตัว ละ แล้วก็มีความปรารถนาและหวังดีกับผู้อื่นเหมือนกับหวังดีกับตน พุ้นเด้ เอาฮอด เอาหม่องหั้นเด้ บ่เอาเด้ อันส่ำช่วยแต่หวังผลตอบแทน ไม่มีประโยชน์อะไรเลย มีตั้งแต่เห็นแก่ตัวหนักยิ่งกว่าเก่าอีก แม่นบ่ล่ะ เนี่ย บอกว่าอย่าอวดว่าเจ้าของมีความรู้ อย่าอวดว่าเจ้าของมีความรวยก็ตาม บ่ได้มีคุณค่าอิหยัง ความรู้ความรวย ยิ่งรวยยิ่งรู้มาก ยิ่งฉลาดทางโลกนี่ยิ่งทำลายตัวเองได้มากที่สุด การไปทำลายเบียดเบียนผู้อื่นเพื่อให้ตัวเองร่ำรวย นั่นแหละคือการทำลายตัวเอง ซึ่งเฮาเว้าประจำอยู่ดอก อันเกี่ยวกับว่า การกระทำชาติเดียว ถ้าเป็นความชั่ว ถ้าเป็นสิ่งที่มันเป็นอกุศล อาจทำให้ตัวเองตกต่ำอยู่ตลอดกาล หรือเป็นอสงไขยนานนับอสงไขยอีก บ่ธรรมดา รังแก ข่มเหง เบียดเบียน เอาเปรียบบุคคลทั่วไป ตลอดทั้งบุคคลผู้มีศีลมีธรรมนี่ ยิ่งหนักเข้าไปอีก 10 เท่าเด้ คูณ 10 เด้ คนมีศีลมีธรรม นั่นแหละ แล้วส่วนมากก็รังแกคนมีศีลมีธรรมล่ะว่า ว่าคนมีศีลธรรม เขาบ่เรื่องมาก แล้วก็เขาพยายามที่จะเอาตัวเองออกจากเหตุการณ์ คือยอม เข้าใจบ่ล่ะ เขาสิยอมเอา ศีลคือความเป็นปกติทางใจ ไม่เบียดเบียนทำร้ายผู้อื่น ให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ นี่คือศีล ศีลแปลว่าปกติ ปกติคือบ่คิดเรื่องสิอยากไปรังแกผู้ใดเลย นั่นแหละคือศีล นั่นแหละ คือว่าคนมีศีลก็ย่อมเห็นธรรมคือความจริง ว่าการไปทำร้ายเบียดเบียนผู้อื่นก็คือการทำร้ายเบียดเบียนตัวเอง แล้วก็มีความเจ็บปวดแสนยาวนาน ยาวนานเด้ บ่แม่นธรรมดาเด้ นี่คือเฮาเปรียบเทียบเบิ่งตัวนี้ คนที่หวังทำลายพระพุทธเจ้า แม่นบ่ คิดเบิ่ง มันสิจักอสงไขยเทวทัตนั่น ซื่อว่ามันสิพ้นขึ้นมาได้ คือเทวทัตเบียดเบียนทำลายพระพุทธเจ้านี่ แม่นบ่ล่ะ จักอสงไขย อย่ามาเว้าเด้ชาติ ร้อยชาติ พันชาติ ล้านชาติ นับบ่ได้ ให้เว้าไปเลยว่าจักอสงไขย กว่าสิครบพระพุทธเจ้าแสนพระพุทธเจ้า แม่นบ่ล่ะ พุทธเจ้าแสนองค์เด้ มันจั่งสิพ้น อย่าไปตัดเอาแต่ปลายมันว่า เมื่อพ้นแล้ว พ้นจากอนันตริยกรรมอันมหาศาลตัวนี้แล้ว จักได้เป็นพระปัจเจกพุทธเจ้าองค์หนึ่ง ชื่ออติกะปัจเจกพุทธะ แสนพระพุทธเจ้าพุ้น จักอสงไขย แม่นบ่ล่ะ สำคัญแล้ว บัดนี้ก็รังแกเบียดเบียน คือจันทกุมาร หลานนางอุบลวรรณา ลูกเอื้อยลูกน้องกันนี่แหละ มันเกิดพร้อมกัน มักมาตั้งแต่เป็นบ่ทันบวช ได้โอกาสเพิ่นบรรลุอรหันต์ติ อาศัยช่วงเพิ่น จังหวะมันแอบเข้าไปลักลี้อยู่ในห้อง ก็ ต๊อบนะ ป้อนแล้วเพิ่นฉันแล้วเพิ่นก็มาที่ เพิ่นก็เอนลงนอน ก็ขึ้นปั๊มเอาเลยนะ ก็สำเร็จความใคร่จนได้ ออกพ้นไปวิดประตูกุฏินิดหน่อย แผ่นดินสูบลงเลย นั่นแหละ จักอสงไขยคือกันเด้นั่นน่ะ มันธรรมดาเด้นั่นน่ะ นั่นแหละ จั่งว่าความชั่ว แม้เพียงชั่วขณะอารมณ์ชั่ววูบน่ะ แต่ทำให้กลับไปได้รับความทุกข์ทรมานนานนับอสงไขย นะ จึงบอกว่ารังแกเบียดเบียนคนมีศีล คนมีธรรม คนมีศีลเขารู้ว่าถ้าเราไปทำร้ายผู้อื่น สิ่งทั้งหลายที่เรากระทำไป ก็จะย้อนกลับมาหาเราอย่างเจ็บปวดทรมานและยาวนานนับอสงไขยก็มี นะ จั่งซั้นล่ะ หลายอยู่ตั๊ว จิญจมาณวิกา เห็นบ่ล่ะ ไปทำท่าท้องกับพระพุทธเจ้า โอ้ มันแต่งเรื่องดีแท้ คือฉลาด แต่ว่าฉลาดมันแทงเร็วๆ นะ ทำท่ามานอนวัดเด้ ทำท่ามาทำความสนิทสนมกับพระพุทธเจ้า ก็ทำท่ามานอนวัด คนเข้าวัด เพิ่นนี่สิออกสวนออกไป อยากะล่ะ คนย่างเข้าวัด เพิ่นนี่สิสวนออกไปแต่เช้า กะเวลาไว้ว่า คนมาแล้วเว้ย กูก็สวนออกไป ก็ทำท่าเฮ็ดอยู่จั่งซั้น เป็นเวลา 6 เดือน 7 เดือนไปพุ้นเด้ ว่าธรรมดาเด้ มันลงทุนขนาดเด้ มันได้รับค่าจ้าง นั่นแหละ มื้อหนึ่งเพิ่นแสดงธรรมอยู่ท่ามกลางบริษัทสี่ ท่ามกลางเจ้าฟ้ากษัตริย์พร้อม ก็ไปซี้หน้าพุทธเจ้าล่ะ ท่านมัวแต่มาสอนผู้อื่นอยู่นั่นแหละ รู้ไหมว่าฉันกำลังจะคลอดแล้ว ให้ไปหาที่ทำคลอดให้ฉันด้วย ว่าเด้ อย่ามัวแต่ไปพร่ำเพ้อเจ้อสอนบุคคลผู้อื่นเลย ว่า นะ พุทธเจ้ามันบ่ได้แก้ตัวหรือว่าบ่ได้ว่าหยังเด้ เรื่องนี้มีเราสองคนเท่านั้นที่รู้กัน ว่าน่ะ อุ้ย คนทั้งเชื่อคักเนาะ ทั้งเป็นตาเชื่อเด้ เรื่องนี้มีระหว่างเราสองคนเท่านั้นที่รู้ความลับซึ่งกันและกันเด้ คือเนาะ จั่งซั้นแล้ว เพิ่นก็เว้าไป เว้าไป นี่แหละ ในตำราว่าพระอินทร์แปลงเป็นหนู ไหมาตรีเทพบุตรนี่แหละ แปลงเป็นหนู มากัดเชือกที่เพิ่นเอาอันผ้าห่องก่อนเด้ ในท้องมันน่ะ เอาผ้าห่องก่อน แล้วจั่งก็เฮ็ดเบิ่มคือไม้นี่แหละ เฮ็ดเป็นไม้ แล้วผูกใส่แอวไว้ ให้มันเป็นคนท้องอะนะ หนูก็กัดเชือกที่เพิ่นกำลัง มันเข้าทางเพิ่นเด้ ที่พระพุทธเจ้าว่าเรื่องนี้มีเรารู้กันเพียงแค่สองคน ซึ่งเป็นความลับระหว่างเรานะ เข้าทางเพิ่นเด้บัดนี้ เนาะ พวกท่านทั้งหลายจงรู้ไว้เถิด นี่คือสามีของฉัน เป็นบิดาลูกในครรภ์ของฉัน ก็เบิ่มไปเด้ซั่น เหวี่ยงไปเหวี่ยงมา เชือกมันขาดติ เชือกมันขาด ตำราเขียนว่าหนูกัด โดยพระอินทร์แปลงว่าซั่น พระอินทร์สั่งอันมาตารีมาซอยพระพุทธเจ้าว่าเด้ คือมันผูกบ่ดี เฮาเว้าไปธรรมดานี่แหละ เฮาบ่ต้องใส่ฤทธิ์ใส่เดช มันผูกบ่ดี มันทบบ่ดีเนาะ จั่งซั้นแล้ว มันก็หุไปหุมาเด้ มันผูกทบไว้ มันก็หลุดออกตัวบัดนี้ ปุ๊กลงตาราง เขาก็จับได้ติบัดนี้ เลย ผู้นั้นผู้นี้ก็ตีนฟาดซั่นติ ไปหาผู้นั้นก็ตีนฟาดแน่ ผู้ตบเอาแดง แล่นหนีออกจาก พ้นออกจากหน้าวัดก็แผ่นดินสูบลงนั่นน่ะ จั่งซั้นแล้ว นั่นแหละ แต่ว่าบ่ได้เป็นฮอยใหญ่คือเทวทัต สูบลงไปแล้วพอแต่เป็นหลุมบุบๆ หนึ่งเด้ เท่านั้น บ่คือของเทวทัต เทวทัตนั่นน่ะ สิห่างจากเชตวันอยู่ประมาณ 1 กิโล แล้วก็เป็นบ่อน้ำใหญ่พร้อม น้ำใสแก้ว เหลียวเห็นฮอดพื้น แต่บ่มีปลา บ่มีสัตว์ ต้นไม้ใดก็ซ่างที่อยู่ใกล้แถวนั้นแห้งตายเบิด มันธรรมดาเด้ แล้วเดี๋ยวนี้ก็เป็นจั่งซั้นล่ะ ไปเบิ่งเอา เฮาก็บ่เคยเห็นดอก เว้าไปจั่งซั้นล่ะ บ่มีสัตว์จักโตเด้ในหั่น นกตัวใดมีกรรมต่อกันไปกินน้ำ ตายซะแงกๆ ลงเลยเด้ ธรรมดาเด้ เป็นเท่านี้แหละ ถือว่าบ่มีสัตว์อีหยังขยาดเลย เห็นบ่ นั่นแหละ อานุภาพสารเลวมันเป็นจั่งซั้นแหละ ว่าเฮาด่าสู กูจะเอาไปฆ่ามันตื่มซ้ำนะ บ่ได้ว่าแต่ด่าเด้ บ่ได้เงิดเด้ บ่ได้เกี่ยวเด้กับกษัตริย์กษัตริย์ กูก็เป็นคือกัน จั่งซั้นแหล้ว จึงบอกว่า นั่นแหละ หัวก็บ่แม่นของสูง ตีนบ่แม่นของต่ำเด้อ ส่วนอยู่ที่การกระทำอันออกจากความรู้สึกแห่งตนคือใจ เข้าใจบ่ล่ะ หัวบ่ได้แม่นของสูง เท้าก็ไม่ใช่ของต่ำ จักว่าล่ะ แต่การกระทำต่างหาก สิฮู้ว่าดีหรือเลว สูงหรือต่ำก็ดี แต่ว่ามันออกจากใจ ออกจากใจ ออกจากความรู้สึก นั่นแหละ จั่งว่าพวกเฮาทั้งหลาย อย่าเข้าใจว่าตัวเองมีความรู้มาก ใช้ประโยชน์อันเกิดจากความรู้ของตัวเองมี แม่นบ่ล่ะ ทั้งฆราวาสทั้งหลาย เจ้ามียศหยัง เจ้าประกอบอาชีพค้าขายหยัง ร่ำรวยหยัง แม่นบ่ล่ะ แต่ในความร่ำรวยและความรู้ของเจ้า สร้างประโยชน์หยัง นี่ต่างหาก ส่วนมากมีตั้งแต่ส่วนตัว คือเห็นแก่ตัว ล้วนแล้วแต่เป็นเครื่องทำลายตัวเอง สังหารตัวเอง แม่นบ่ล่ะ หมู่ภิกษุสงฆ์บาดนี้ อย่าเย่อหยิ่งเด้ว่าเจ้าของจบ ปธ. แม่นบ่ล่ะ อย่าว่าเจ้าของจบธรรมเอก จบ ปธ. 9 เนาะ เป็นเจ้าคุณ เป็นหยัง พระครูพระขี แม่นบ่ล่ะ สิได้ประโยชน์ที่เจ้าสร้าง เจ้ามาเอาของผู้อื่นเด้ นี่แหล้ว จั่งซั้นแหล้ว มาหาตั๋วคนกินบ่ มาตั๋วเอาเงินคนบ่ แม่นบ่ล่ะ อาศัยความศรัทธาของพุทธธรรมสงฆ์ แต่ใช้เล่ห์เหลี่ยมของตนเอง จบ แต่กี้คนจบ ปธ. จบมหา เฮ้ย มันแห่แหนกันว่าซั่น เนาะ สิได้ประโยชน์เขาสร้าง มันเป็นบ้าย้านแต่กันบ่ได้บุญซื่อๆ แล้วพากันแห่แหนไปเนาะ ซื้อเขาตั๋วเอาเงินเอาทองซ้ำบัดนี้ นั่น เขาคงทุกข์อยู่แล้ว แทนที่สิหาปัญญาให้เขา หรือเฮ็ดอันใดอันหนึ่งที่ซ่อยให้เกิดเขามีความสุข บ่ว่าภายนอกและภายในตั๊ว นั่นล่ะ สุขสงบอันเกิดจากการได้ยินได้ฟังธรรม ได้ยินได้ฟังเกิดความเร้าใจ เกิดความศรัทธา เกิดความเห็นตามความเป็นจริงได้ นี่ ทางใจ ส่วนทางกายอันใดมีพอซ่อยเหลือคนทุกข์คนยากเลยซ่อยตั๊วเนาะ เนี่ย ให้มันเป็นรูปธรรมไปก็จั่งซั้นแหละ จึงบอกว่าอย่าเย่อหยิ่ง หมู่ภิกษุสงฆ์ก็ว่าเจ้าของเรียนจบสูง เรียนจบเก่ง หรือโตผู้เดียวขอหล่อขอหล่อมานี่ แบกตำรามา แม่นบ่ล่ะ แบกตำรามาเลยเนี่ย แล้วก็แบกความคิดเห็นของเจ้าของมา เนาะ เที่ยวไปตามสำนักต่างๆ ไปถามธรรมลองภูมินะ โอ้ บ่แม่นดอก ว่าดิ บ่สู้กู แล้วก็หนีไปสำนักนั้น อันนี้ก็บ่แม่นอีก อันนี้ก็สำนักนั้นก็บ่แม่นอีก บ่คิดออกเลยว่าเจ้าของทันได้สร้างประโยชน์หยังจักเม็ด จากสิ่งที่เข้าใจว่าตัวเองรู้ ตัวเองเห็น เนาะ แล้ว หมู่ภิกษุสงฆ์ก็ดี ภาษาจำมาซื่อๆ จั่งซั้นล่ะ ใช้มันเป็นประโยชน์ก็มันเป็นเด้พวกนี้ ใช้มันเป็นโทษมันก็โทษคือบักขนาดนักคือกันเด้ นั่นแหล้ว ทั้งว่าบอกแต่ละคนไว้ หนังสือมันมีอยู่ทั่วประเทศนี่เนาะ ผู้ใดอ่านได้ก็เข้าใจว่าเจ้าของมีความรู้นั่นตั๊ว แม่นบ่ล่ะ ผู้ใดเรียนจบมาได้ก็ว่าเจ้าของมีความรู้ปริญญานั่นตั๊ว จั่งซั้นแหละ คิดเบิ่งดีๆ อันความรู้ทั้งหลายเหล่านี้ได้สร้างประโยชน์หรือยัง ประโยชน์ท่านคือประโยชน์ตน แต่ว่าตนนี้ไม่หวังผลประโยชน์ บ่หวังสิ่งตอบแทน ขอให้ผู้อื่นได้มีชีวิตอยู่ดีมีสุข การใช้ชีวิต การดำเนินชีวิตก็ให้เห็นไปตามความเป็นจริง สัมมาทิฏฐิ นี่เห็นบ่นี่ และชีวิตบางคนตกทุกข์ได้ยาก ตกอับ ก็ถ้าเป็นวัตถุสิ่งของ เฮาก็ซ่อยทางวัตถุสิ่งของ แต่ว่าคนรวยก็ตกอับได้เหมือนกัน ปัจจุบันนี้ คนรวยมันบ่ทุกข์บ่ คนรวยก็หา บัดนี้ สมมุติว่าคนรวยๆ เขาทุกข์ใจ บ่ฮู้จักทางออก ถูกบีบรันฟันแทงในปัญหารุมเร้าชีวิตหลายอย่าง แต่ว่ารวย อยากหาที่พึ่งทางใจ บัดนี้หมู่ภิกษุสงฆ์เหล่านั้น ตั๋วเอาเงินเขาก็มีเด้ แม่นบ่ล่ะ บางพวกก็ไปถือพวกสะเดาะเคราะห์ แต่งแก้สะเดาะเคราะห์ แม่นบ่ บางพวกก็หลายๆ อย่างนะ ให้เขาจัดนั่นนี่ ใช้เงิน นี่ไหม นั่นแหละ จั่งบอกว่า ความรู้ของเจ้านั่นน่ะ มีประโยชน์ต่อตนเองและผู้อื่นหรือยัง มันเป็นความจริง แม่นบ่ แล่นเข้าหาดีๆ ดอก พระครูแหน่ พระราชแหน่ พระพรหมแหน่ เนาะ พระหยังก็ซ่างแม่งเด้ พุทธเจ้าบ่ได้ตั้ง เนาะ เฮาบ่ได้สะออนเด้ พระมันแปลว่าผู้ละเด้ พระบัดนี้ พละหรือพร หรือแปลว่าผู้มีกำลัง รู้จักบ่ล่ะ พละเนี่ย พระแปลว่าผู้สละออกแล้ว จึงเป็นผู้มีกำลัง กำลังหยัง กำลังการสละกิเลสนี่แหละ กำลังประหัตประหารกิเลสนี่แหละ พระ ผู้เสียสละเด้ สละความเห็นแก่ตัวนั่นแหละ หม่องมันสุดก็ดี มันบ่มีแล้ว นั่นแหละ พระแปลว่าจั่งซั้น มันเป็นภาษาไทย เขียน พ ล สระอะ เนาะ จั่งซั้นแหล้ว พุทธเจ้าบ่ได้ว่าพระเด้ ภิกษุ เอาฟังแหน่ มันเทศน์ ดูก่อนภิกษุทั้งหลายโลดเนาะ บ่ได้ว่าดูก่อนพระทั้งหลายเด้ พู้น เวลาเพิ่นสิเว้า ผู้นั้นบรรลุโสดาบัน สกิทาคา อนาคา ละกิเลสได้เท่านี้เท่านี้เด้ คำว่าพระบ่มีเด้เนาะ ว่าซั่นก็ ผู้นั้นละนั่นได้ ละนี่ได้ พวกเฮาว่าตั้งแต่บวชออกมาพระโลด จั่งแม่นหยัง นั่นแหละ จั่งว่าแต่ละคนเด้อ อย่าเย่อหยิ่งจองหองหลาย ความรู้ที่เพิ่นแนะนำให้นี่ ล้วนแล้วแต่เอามาละในตัวเองเด้อ บ่แม่นเอาไปจ๋ำถกเถียงกัน บ่แม่นเอาไปอวดอ้างกันเด้ เอาไปละทั้งเบิดเลย ละความเห็นแก่ตัวของเจ้าของเอง ละความคิดเห็นต่างๆ ในชีวิตอดีตที่ผ่านมาจนถึงปัจจุบัน ละความเห็นในความยึดมั่นถือมั่นว่ากูถูก นี่ นั่นแหละ ที่จริงถ้ามันผู้เพิ่นสุดแล้วนี่คือบ่มีผิดพร้อม บ่มีถูกนำ บ่มีบุญแล้วก็บ่มีบาปพร้อม คือเพิ่นวางเบิดแล้ว เข้าใจบ่ เพิ่นจึงบ่ได้แสวงหาเพื่อที่จะทำบุญ หวังพึ่งพาบุญไปในภายภาคหน้า เพื่อที่จะไปเกิดเป็นนั่น เพื่อที่จะไปเกิดเป็นนี่ อันนี้ล่ะ อันนั้นซั่นก็ มันบ่ได้เอาบุญไปบุญ ก็ต้องพูดถึงเรื่องบาป เพิ่นบ่เฮ็ดอยู่แล้วเนาะ บ่เอาบุญนะครับ บ่หวังว่าสิเป็นหยังอีก คนเบิดความปรารถนา เขาเจ้าเฮ็ดไปซื่อๆ เพราะว่าชีวิตมันมีอยู่ ก็เลยต้องใช้ชีวิต ใช้ร่างกายอันนี้ สร้างประโยชน์ให้ได้มากที่สุด แม่นบ่ล่ะ ประโยชน์ภายในนี่ ประโยชน์ทางนามธรรม ประโยชน์ทางรูปธรรม รูปกับนาม นามกับรูป นั่นแหละ ถ้าไล่ตามปัจจัยการเด้อ นามมารูปเด้ รู้จักบ่ นามเกิดก่อน บัดนี้เฮาอนุโลมปฏิโลมตั๊ว บ่เข้าใจอีกดอก แต่ว่าอนุโลมมันหยังบุ เนาะ ปฏิโลมมันหยัง แท็กซี่ กลับหน้ากลับหลังเนาะ หันหลังกลับ มันหา ปฏิโลม อนุแปลว่าน้อย ไปหลังตาม ค่อยไล่เรียงไปตามลำดับ จากน้อยไปหามาก ปฏิโลมจากมากลงมาหาน้อยเด้อ เรียกว่าปฏิโลม นั่นแหละ ไล่จากน้อยไปหามาก ไล่จากมากลงมาหาน้อย นั่นแหละ เอิ้นว่าอนุโลมและปฏิโลม ปฏิโลมจากมากหรือจากจุดสูงสุด ไล่ลงมาถึงจุดต่ำสุด อนุโลมไล่จากส่วนที่น้อยสุดหรือต่ำสุด ไปสู่จุดสูงสุด เด้อ จื่อเอา แต่เพิ่นว่าอนุโลมปฏิโลม เข้าใจในเสร็จสรรพสมบูรณ์โลด โดยศัพท์โลดเนาะ นั่นแหละ ฟังแล้ว ให้นำมาละตัวเองเด้ ฟังแล้ว ให้มาพิจารณาตัวเอง ที่เพิ่นสั่งสอน ที่เพิ่นแนะนำอยู่หั่น เพิ่นเฝ้าแนะนำและสั่งสอนบอกทางอยู่นั่น มาเบิ่งตัวเอง ตัวนี้ก็ กูจั่งละได้ ตัวนี้กูละบ่ทันได้ ก็เบิ่งเจ้าของอยู่เด้ นั่นแหละ มันบ่มีความหมายเด้ ฟังแล้วเอาไปทำลายตัวเองเนาะ เอาไปอวดไปอ้าง นั่นแหละ ถ้ารวมการปฏิบัติธรรมทั้งเบิดแล้ว บ่ได้อยู่ทางนอกเด้อ การปฏิบัติธรรม การรู้ธรรม การเห็นธรรมทั้งเบิด มันบ่ได้อยู่ข้างนอก มันอยู่ข้างใน อยู่ในความรู้สึก อยู่ในความคิด เข้าใจบ่ล่ะ อยู่ในความรู้สึกนึกคิด ทุกอย่าง เลยเอิ้นว่ารวมอยู่ที่จิตตัวเดียว คือว่าใจเป็นใหญ่ ใจเป็นประธาน เห็นบ่ นั่นแหละ มันบ่ได้อยู่ข้างนอก ให้สังเกต ทั้งนามธรรม ทั้งรูปธรรม ในตน จักบ่ล่ะ นามธรรมก็คือความรู้สึกนึกคิดเฮานั่นแหละ เวทนา สัญญา สังขาร วิญญาณ เอิ้นนามธรรม รูปธรรมคือร่างกายนี่แหละ ขันธ์ห้าก็ว่าไป เห็นบ่ล่ะ ก็เลยเอิ้นว่าขันธ์ห้า นั่นแหละ ร่างกายนี่แหละ แต่ว่านำความรู้อันนี้เข้ามาถอดถอนตัวเองจากความเห็นผิด หนึ่ง ถอดถอนตัวเองจากความเห็นแก่ตัว ถอดถอนตัวเองจากสิ่งทั้งหลายทั้งปวง ออกจากโลก ออกจากตัณหา ออกจากอุปาทาน อุปาทานคือยึด ตัณหาคือความอยาก อุปาทานคือความยึด ความอยากเกิดจากก็คิดไป ยึดก็คือความรู้สึกนั่นแหละ ยึดพอใจกับบ่พอใจ ความรู้สึก สรุปให้เลย จั่งซั้น ว่านำมาเบิ่งตนเองอยู่ในหั่นแหละ เบิ่งหยังตนเอง แต่ว่าเข้าสู่รูปธรรม คือกาย ลมหายใจนั่นแหละ ก็คือกายในกายอันหนึ่ง สังเกตอยู่กับลมนั่นแหละ การละกิเลสที่แท้จริง เฮาบ่ได้เป็นผู้ละ เข้าใจบ่ล่ะ แต่เฮามีหน้าที่เพียรพยายามเฝ้ารู้สึกตัวอยู่กับลมหายใจ อยู่กับความรู้สึกในกายนั่น รูปก็คือลมอยู่ ความรู้สึกก็คือใจ เบิ่งความรู้สึกนึกคิดเหมือนเดิม นั่นแหละ แต่ว่าในรูปอันนี้เป็นรูปที่ไม่มีรูปร่างตัวตน เข้าใจบ่ล่ะ คือลมบ่มีรูปร่างตัวตน บ่มีลักษณะท่าทางเด้ แต่ว่าก็จัดอยู่ในหมวดรูป เข้าใจบ่ล่ะ จัดอยู่ในหมวดนี้ ลมหายใจนี่คือกายในกายอันหนึ่งนะ แต่ว่ามันเป็นในกายเด้ จักว่าล่ะ มันซ่อนอยู่นี่ หกฐานมันเด้ ที่อยู่ของลม จักว่าล่ะ ลมพัดจากเบื้องบนลงสู่เบื้องล่าง จากเบื้องล่างสู่เบื้องบน เห็นบ่นี่ ลมพัดรอบระหว่างตัว เห็นบ่นี่ ลมที่อยู่ในช่องว่างระหว่างกาย แล้วก็ลมหายใจเข้าออกนะครับ เฮารวมเอาเฉพาะนี้ เอาเฉพาะลมหายใจเข้าออกนี่ แต่คนที่มีอยู่กับลมหายใจเข้าออก คนที่ฝึกอานาปานสติ ถ้าจะพูดถึงเรื่องอภินิหาร อภินิหารมาก จะพูดถึงความสงบก็สงบเร็วกว่า จะพูดถึงการรู้ธรรมเห็นธรรมก็เห็นเร็วกว่า เป็นสมาธิเร็วกว่า และทุกอย่างในหลายๆ อย่างน่าอัศจรรย์ที่เกิดขึ้นก็อยู่ในลมเฮานี่แหละ ว้าย เกิดมามันก็อยู่นำลมเด้ก่อน แม่นบ่ล่ะ ลองเกิดมาบ่ได้หายใจจัก 5 นาที มันรู้มันบ่ตายโลดเนาะ จั่งซั้นตั๊ว คนเฮากินลมมากที่สุด นั่นแหละ จั่งว่าบ่ต้องไปเพ่งเล็งไผดอก ได้ยินได้ฟังหยังมาก็ซ่าง อย่าไปจับเข้ามา คือเว้าอยู่มื้อเช้านี่ก็ยังเว้าอยู่เด้ ความคิดหรือความรู้สึกของคนทั้งหลาย ก็จะแสดงออกมาทางวาจาและกาย แม่นบ่ ทางวาจาและแสดงทางกาย แม่นบ่ล่ะ แต่การกระทำและคำพูดของบุคคลทั้งหลาย จะทำอะไรเราได้หรือไม่ได้นั้นอยู่ที่เราจะคิด จักว่าล่ะ จึงบอกว่าการกระทำและคำพูดของบุคคลผู้อื่นไม่อาจสามารถทำอะไรเราได้เลย ถ้าหากเราควบคุมความคิดของเราได้ แม่นบ่ ซั่นตั๊ว บ่ได้ไปควบคุมผู้อื่นเด้ ฟังดีๆ เด้อ บ่ได้ไปควบคุมผู้อื่น ควบคุมตัวเอง นั่นแหละ ให้ควบคุมตนเอง รู้อยู่กับมันน่ะ รู้จนละพุ้นล่ะ ละเป็นคำเว้า ละจริงๆ คือบ่ละ ละจริงๆ คือลืม ละจริงๆ คือบ่นำเข้ามาคิดเสียเลย ละจริงๆ คือบ่ได้มีคุณค่าอิหยังกับสิ่งที่ได้ยินเลย จั่งซั้นล่ะ ถ้าเฮาสิเปรียบเทียบคือ ลมพัดใบไม้พัดกันแป๊ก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  เนาะ ถ้าเฮาบ่นำเข้ามาคิด มันสิหนวกหูมาจากไสเดี๋ยวนี้ มันสิมีลมมาจากไสเดี๋ยวนี้ ใจเฮาไหวไปตามมันต่างหาก แม่นบ่ล่ะ ใจเฮาอ่อนไหวคล้อยไปตาม ลมก็บ่มี ถ้าเฮาบ่นำเข้ามาคิด ใบไม้ก็บ่มี บ่มีหยังพัดกันเลย แต่ว่ารู้อยู่ เข้าใจบ่ แต่ว่ารู้อยู่ มันรู้แบบสำเร็จรูปเลยเด้ สัญญาแหม ลมพัดใบไม้มันก็รู้ซื่อๆ แต่ว่ามันบ่คิด มันบ่เว้าแหม นะ จั่งว่าอานาปานสติมีอภินิหารมากมายหลายอย่าง บ่ว่าสิเป็นฤทธิ์เป็นเดชเป็นหยังก็แล้วแต่เถอะ ว่าสิความอัศจรรย์อันเกิดจากนิมิตต่างๆ มีเยอะแยะมากมาย นะ อยู่ในหั่นแหละ ขอให้อยู่กับมันให้ได้เถอะ เอาง่ายๆ ต้นแรกตามที่เฮาฝึกโดยหลักสูตร จั่งว่ารู้ลมหายใจเข้าและลมหายใจออก เพ่งหรือทำความรู้สึกอยู่ในจุดจุดเดียว คิดอยู่ในจุดจุดเดียว คือลมเข้าและลมออก แต่เฮาประคองตรงนี้ไว้ ไม่คิดไปถึงสิ่งอื่น อาการปีติก็เกิด จึงเรียกว่าวิตก วิจาร ปีติ นี่ปฐมฌาน สุขเอกัคคตา นั่นแหละ เพ่งอยู่จุดเดียว มีอาการปีติ บัดนี้อาการปีติต่างๆ มันก็มีห้าอย่าง นี่ ขุททกาปีติ เกิดอาการขนลุกสู้ข่าขึ้นมา บางทีปีติมันแรง เหมือนกับหญ้าคาเกิดเทิงหัวเฮา เป็นแผงเลยก็มี นี่สิเว้าเรื่องของปีติก่อน เพียงแค่ปฐมฌานเด้อ ปฐม ขั้นต้น ขั้นต้น การเพ่งอยู่ในอารมณ์เดียว หรือการทำความรู้สึกอยู่ในจุดเดียว จุดเดียวคือจุดลมนี่ แค่นี้ แต่ว่าบัดนี้ความรู้สึกอันอื่นก็จะเกิดขึ้น นี่คือกายเวทนานี่ เห็นบ่ จิตนี่เป็นผู้คิดผู้นึกผู้ปรุงผู้แต่งก็ว่าไป หรือกายเวทนา จิตที่ตั้งมั่นดีแล้ว มันตั้งมั่นเด่น จักบ่บัดนี้ ในปฐมฌาน เพ่งอยู่ในจุดเดียว ทำความรู้สึกอยู่จุดจุดเดียว คือลมเข้าลมออก ปึ๊บ ต่อที่สองเวทนาก็เกิด หมายถึงความรู้สึกทางกายนี่ นิ่มๆ นวลๆ สำหรับพวกเฮาใช้หลักสูตร การเฮาใช้แบบนักเลงสมาธิไปเลยนะ แบบผู้ชำนาญในการทำสมาธิ หรือผู้ชำนาญในการทรงฌานเจริญฌาน ผู้ชำนาญในการทรงฌานเจริญฌาน เพื่อให้จิตตั้งมั่น นั่นแหละ เฮาใช้วิธีเหลือบตาดูปลายจมูกตนเอง หายใจเข้าหายใจออกอยู่ซั่น ถ้าจิตมันตั้งมั่น มันบ่คิดถึงสิ่งใดเลยในขณะที่ลมเข้าลมออก เอาสุดๆ แค่นี้ อย่าตามลมเข้าเด้อ ฟังดีๆ อย่าตามลมเข้า มันเป็นภาระ มันคิดมาก เรียกว่า ลมถึงคอ เย็นอยู่นี่ ถึงลิ้นปี่ เห็นบ่ ถึงท้อง เห็นบ่ บางทีก็มีความรู้สึกหน้าอกพองขึ้น เห็นบ่ แล้วก็ท้องก็พองขึ้น เห็นบ่ นี่ จะคิดอยู่นี่ นี่ เอาบ่เนี่ย ลมเย็นเข้าไปในโพรงจมูกเป็นหนึ่งคิด ลมเย็นมาระหว่างลูกกระเดือกคอเฮานี่ เป็นสองคิด เห็นบ่ หน้าอกพองขึ้นเป็นสามคิด ถึงลิ้นปี่เป็นสี่คิด ท้องพองขึ้นเป็นห้าคิด บัดนี้ลมออกอีกเด้ บ่ธรรมดาเด้ มันพองขึ้นแล้ว มันแวบลงเป็นเท่าใด หกคิดแล้วนี่ แวบมาเลย ลมไหลออกมา ไหลขึ้นมา มันเป็น 12 พุ้น หรือ 16 พุ้นล่ะ ว่าแต่ 12 พุ้นล่ะ มันนำฮอดลมนี่ มันจักความคิดบัดนี้ ความคิดเฮาจั่งไปจดไปจ่อไปติดไปติดไปติดแต่ละอันเป็นลำดับเนาะ นั่นแหละ จั่งว่าบ่เอา เฮาใช้วิธีการ เทคนิค หรือความชำนาญ เทคนิค วิธีทำให้เกิดขึ้นง่าย นั่นแหละ เอาเว้าเรื่องปีติต่อ ถ้าเฮาอยู่ บัดนี้เว้าโดยทั่วไปซะก่อน อธิบายให้คนเข้าใจทั่วไป ทั่วไปโดยหลักการ จะเกิดขึ้นได้นั่นแหละ บ่ทันได้เว้าระบบเทคนิคของเฮา บ่ทันได้เว้าเรื่องหลักสูตรเฮาใช้กัน เว้าโดยทั่วไป ถ้าคนประคองอยู่กับลมหายใจเข้าออก ปึ๊บ ขุททกาปีติ อาการขนลุก ขนคิงลุกสู้ขึ้น ถ้าปีติแรง ผมนี่ตั้งสังหลางเลย หน้าก็หยาๆ ชาๆ หัวก็เป็นคือเส้นผมเฮาปั่นหญ้าคา สังหลาง สึงลึงตึงเขาเลยเด้ วืด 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 พร้อม นั่นเลยเวทนา เขาเรียกว่า วิตก วิจาร ปีติ สุข บัดนี้กายเวทนา มีเว้าเรื่อง กายกับเวทนาทางกายตัวนี้มันเกิดขึ้น นั่นแหละเอิ้นว่ามันเป็นสมาธิแล้วเด้ เป็นขณิกสมาธิก็ว่าไป ถ้าบ่คิดหยัง เข้าใจบ่ล่ะ นั่นแหละ อันนี้เอิ้นว่าขุททกปีติ บาดนี้ขนคิงลุก ขนคิงลุก ขนลุกเว่อเว่อเว่อขึ้น สู้สั่นขึ้น ร่างกายก็รู้สึกหน้าก็ตึงพร้อมเด้ นี่ก็ขึ้นวืดวืดวืด นี่ที่หนึ่ง ปีติที่สอง บางคนก็บ่เกิดอาการขนลุก แต่ว่ารู้ลมเข้ารู้ลมออก รู้สึกเกิดความอิ่มเอิบในใจ จุกอกปึ๊บเข้ามา เป็นคือคนไห้เด้บัดนี้ ที่จริงมันบ่ได้ไห้เด้ มันบ่ การที่มันมีเหตุ มันบ่มีเหตุผลที่มาอธิบายเด้นี่ อันหมายถึงอธิบายแบบโลกๆ โลกคนเฮาต้องเสียใจกับดีใจจั่งไห้เนาะ แต่ว่านี่มันเป็นอุเบกขา จิตมันเป็นกลาง จิตมันสงบ มันผ่อนคลาย เข้าใจบ่ มันบ่มีความกังวลอีหยัง มันเลยก็จุกเข้ามาหนา รู้สึกแน่นหน้าอก แต่ว่าบ่แม่นแน่นแบบเจ็บปวดๆ เด้ ตึงอิ่มเอิบ เอ้า ตึงแน่นแบบอิ่มเอิบ แล้วก็มาจุกอยู่จอกหลอกคอเฮานี่ เนี่ย เขาเอิ้นหยังอันนี้ คอหอยบ่ บ่ นี่จอกหลอกหม่องนี้นะ นั่นแหละ หม่องนี้แหละ คือคนสิไห้นี่นะ แล้วก็ไห้ออกมาเลยก็มี นี่ก็เป็นปีติที่สอง มันผ่อนคลาย จิตผ่อนคลาย จิตไร้ความกังวล มันอิ่มเอง มันเป็นเองอันนี้ ปีตินี่เป็นเองเบิด บ่มีผู้ใดกำหนดให้เป็นได้ เพราะมันคาคิดอยู่ ต้องอาศัยตัวนี้ ที่เป็นปีติที่สองเด้อ แค่ธรรมชาติหนึ่งเด้นี่ ปีติที่สาม ผรณาปีติ อยู่กับลมหม่องนี้แหละ เหมือนเดิม โยกได้บัดนี้ โยกจริงก็โยก โยกเฉพาะความรู้สึกก็โยก บางคนก็โยกแบบนี้ หน้าหลัง เข้าใจบ่ล่ะ บางคนก็เป็นหมุนเด้ หากว่ามันแบบนี้ หมุนนิ่มๆ ดอก แต่สิหงายลงเลยก็บ่หงายเด้ บางคนก็หมุนควงไปไกลๆ ก็ตาม บ่หงายลง หัวหมู่กะหมู่ไปเด้ หากบ่ฟาดพื้น นี่เอิ้นว่าผรณาปีติเด้อ มันนี่กำลังอธิบายเพียงแค่ปฐมฌานเด้อ บัดนี้ ปีติที่สี่ โอกกันติกาปีติ นี่เห็นแสงปุ๊บปุ๊บปั๊บปั๊บเกิดขึ้น เป็นแสงแป๊บ ขอบตานี่ก็แม่น ขอบตานี่ก็มี บางทีก็วาบขึ้น บางทีก็แสงพุ่งมาแต่ไกลๆ เข้าหน้าผากก็มี เข้าหน้าอกก็มี บางทีก็แสงพุ่งออกจากหน้าผาก บางคนก็คือจั่งมันเปิดไฟจากหน้าผากลงมานี่ นี่เฮาเว้าเรื่องเฮาเป็นพร้อม เป็นคือเปิดไฟอยู่นี่น่ะ คืบหนึ่งนี่ก็มี จักว่าแค่นี้ บางคนก็เป็นแสงอยู่ทางหลังก็มีเด้ แต่ว่ามันเสือกมองเห็นได้จั่งใด ฮู้ว่ามีแสงทางหลัง คือจั่งเฮาเหลียวเบิ่งนี่แหละ เข้าใจบ่ล่ะ เขียวเหลืองแดงแล้วแต่มันสิเกิดขึ้น เขียวเหลืองแดงขาวนวล เลื่อมประกายพึก แล้วแต่สิเป็น นี่คือปีติที่สี่ นี่เพียงแค่ปฐมฌานเด้อ ปีติที่ห้า เรียกว่าอุพงคาปีติ ชื่อมัน ภาษาบาลี รู้สึกว่ามีกายแบบเหมือนกับกายนี่ลอยขึ้น แต่ลอยความรู้สึกดอกส่วนมากนะ แต่ว่าลอยจริงๆ ก็ลอยจริง ทั้งความรู้สึก ทั้งกายจริงๆ นี่ก็ลอยได้ แต่ว่าน้อยคน บ่แม่นว่าบ่มีกายลอยขึ้นจริงๆ แต่ส่วนมากสิเป็นลักษณะ เป็นแค่ความรู้สึกลอยขึ้น และเหตุเกิดความตกใจ นั่นแหละ นี่คือประเภทหลับตาที่บอกมาที่เป็นลักษณะนี้ ประเภทหลับตา นะ ขนลุกสู้ๆ เกิดความตกใจเหมือนกัน เพราะมันเป็นใหม่ มันกึ่ง มันว่าธรรมดาเด้ ทั้งหน้ากะตึงหงาไปหมดนี่ ขึ้นวื้อวื้อวื้อ นั่นแหละ นี่คือพวกหลับตาจะตกใจ นั่นแหละ เฮาเปลี่ยนว่าให้มืนตา โยกก็เหมือนกัน หยังก็เหมือนกัน พวกหลับตานี่ อยากเป็นหลายๆ อย่างอยู่ นั่นแหละ บัดนี้เฮาจึงตัดวิธีหลับตาออก จนกว่าจะเฮ็ดทางมืนตามันชำนาญซะก่อนจั่งหลับตา มันจึงค้นหาเทคนิค หาวิธีการต่างๆ ที่สิเฮ็ดให้คนบ่ตกใจ แล้วก็มั่นคง แล้วก็บ่สงสัย เพราะว่าตามันเห็นอยู่นี่แหละ บางทีพวกอันโอกกันติกาปีติเกิดแสงปุ๊บ มันมืนตาเบิ่งปึ๊บแล้วเด้ โอกกันติกาปีติ ในตำราเพิ่นเขียนไว้ว่าแสงสว่างได้เกิด มันบ่แม่นแต่แสงเด้ มันมีนิมิตภาพต่างๆ เกิดพร้อมเด้ มันเป็นแสงก็มันก็ต้องมีคือลูกแก้ว หรือเป็นวงกลมที่เป็นแสงออกมาเลย คือพระจันทร์นี่ก็มี พระจันทร์นวลๆ ขาวๆ ก็มี พระจันทร์เหลืองๆ ก็มีเด้ แบบสีน้ำผึ้งก็มีนี่นะ ทับทิมมันนั่นมีเบิด นั่นแหละ เลยว่าเป็นแสง นิมิตแสง หรือว่าแม้กระทั่งว่าเป็นภาพเห็นฮอดเทวดา หรือเห็นผี หรือเห็นสารพัดแต่สิเห็น และนิมิตเสียงก็มี พวกที่ว่านั่งสมาธิแล้วเกิดหูมิ่ง นี่มันเป็นเรื่องของประสาทกายเด้อ บ่แม่นนิมิต บ่แม่นอีหยัง ที่มันมิ่งอยู่เลยนั่นน่ะ จักบ่ล่ะ มันเกี่ยวกับประสาท ประสาททางร่างกายน่ะนะ มันบกพร่องอะไรหนึ่ง แล้วมันเลยมิ่ง อันมิ่งอยู่เลยนี่แหม เข้าใจบ่ล่ะ ควรสิแก้จั่งใด มัน อันนั้นเป็นเรื่องของกายดอก บ่นำมาคิดมันก็บ่รำคาญดอก เพราะมันเป็นปกติของกายของคนผู้นั้น บางคนก็บ่ดัง แม่นบ่ งิ่งอยู่เลยนี่ แต่ว่าเสียงอันเกิดจาก คือคนเว้ากันพุ้มพำพุ้มพำ นี่จั่งเป็น เข้าใจบ่ล่ะ แล้วถ้าอันนั่งลงเป็นโลด เสียงเว้ากันพุ้มพำพุ้มพำโลด มันบ่ได้ศัพท์ดอก นี่ก็บ่ได้ศัพท์ คือจักเขาเว้ากันเรื่องใด แต่ว่าเขาเว้ากันนะ เปรียบเทียบ เว้ากันพุ้มพำพุ้มพำอยู่นั่นแหละ คือคนเว้ากันนั่นแหละ นี่คือนิมิตเสียง นิมิตเสียง นิมิตกลิ่น นิมิตรูปร่างลักษณะท่าทางต่างๆ สารพัดแล้วแต่สิเกิดขึ้น นี่เว้าแค่เรื่องแค่ปฐมฌานเด้อ นั่นแหละ นี่เว้าให้เข้าใจหลักสูตรมัน ที่เฮาอาจจะเคยได้ยินได้ฟังมา แล้วก็ความรู้สึกที่หลายๆ คนเป็น พวกหูมิ่ง ฟังซะเด้อ มันแก้บ่ได้ดอก มันเป็นเรื่องของประสาททางกาย ประสาททางหู เรียกว่าประสาทในหูนี่ เกี่ยวกับการรับในหูของมันเอง มันมิ่งซั่นล่ะ มิ่งอยู่หั่นแหละ เป็นจั่งซั่นล่ะ บ่ต้องไปใส่ใจมาคิด ยิ่งใส่ใจคิด ยิ่งอยากให้เซาเลย ไปเอาไปปัญหาเนี่ย แงะหูแทงหูมันก็หูหนวกซ้ำก็มี ส่วนนิมิตทางเสียงอย่างอื่นที่เกี่ยวกับหูก็คือ เสียงคนเว้ากัน เสียงสวดมนต์ เสียงตีฆ้อง เสียงตีกลอง เสียงเล่นระนาด นั่นแหละ จั่งซั่น เสียงลำ หรือเสียงโหยหวนร้องไห้ก็มีเด้ นี่จั่งแม่น อันนิมิตเสียงเด้อ นั่นแหละ นี่แหละจั่งว่า ในที่เว้ามาทั้งเบิด หาวิธีแก้ให้ว่า ให้ลืมตาทำซะ มันจึงจะได้ไม่สงสัย มีส่วนคลายความสงสัย มีส่วนคลายความหวาดกลัว วิตกกังวลได้มาก เข้าใจบ่ล่ะ คลายความกลัวได้มาก จึงให้ลืมตา เฮาจึงหาเทคนิคนี้มาใส่ หาวิธีนี้มาใส่ คือการลืมตาทำ เหลือบตาดูปลายจมูก หายใจเข้าออก แล้วทำความรู้สึกเย็นเฉพาะในโพรงจมูก แล้วก็ปีติอันอื่นก็มีคือกันเด้ แต่ว่าเราจะจับเอาความรู้สึกเดียวนี่ จึงบอกว่าฐานที่ตั้งแห่งจิต เข้าใจบ่ล่ะ ก็คือทำความรู้สึกเดียว รู้อยู่ในความรู้สึกเดียวแห่งกาย เข้าใจบ่นี่ ดูจากลมหายใจเข้าออก แล้วก็มาตั้งไว้หม่องนี้ ทำให้บ่อยทำมาก แล้วก็เกิดความชินว่า อ๋อ นี่คือเราทำความรู้สึกอยู่ที่จุดเดียว จิตเดียว รู้สึกอยู่ที่ที่เดียวนะ กลางหน้าผากนี่ แม้นว่าขนลุกจะเกิดขึ้น เด้อ บาดนี้เด้อ แม้นอาการขนลุกจะแทรกซ้อน วืดวืดขึ้น แต่ละ อย่าคิดออก อย่าคิดออก เอาหม่องเดียว เอ๊ะ มันหยังคือเป็นแนวนี้ มานี่ออกแล้วเด้นี่ เกิดขึ้นจากหยังวะ มันเป็นหยังวะ เขามาเอาบุญนำกูบ่ เขาว่าเด้ เนาะ ผีมันซูนเนาะ ขอบุญบ่ ไปละ สาระตะเปิดตะเปิงไปแล้ว เตลิดเปิดเปิงไปแล้ว นั่นแหละ จึงบอกว่าให้คิด ให้รู้อยู่แค่จุดเดียว อันอื่นก็รู้ได้เหมือนกัน แต่ว่าอย่าไปคิดแทรกแซงหาเหตุหาผลกับมัน เข้าใจบ่ล่ะ ฮู้ ฮู้อยู่แล้วล่ะว่ามันเป็นปีติน่ะ มันซ้อนกันได้ทั้งนั้น ให้จำความรู้สึกอยู่ ณ ที่เดียวเด้อ คนที่ผ่านปฐมฌานไปแล้ว บัดนี้ ทุติยฌานเป็นจั่งใด ขั้นที่สอง คืออาการปีติเกิดขึ้นเลย โดยไม่มีคำบริกรรม คือบ่คิดเลย โดยไม่จับลมหายใจด้วย คือบ่นึกเข้ามาลมหายใจนั่นแหละ แม่นบ่ล่ะ ย่างไปซื่อๆ นี่เป็นโลด จั่งซี้นะ นั่งอยู่ซื่อก็เป็นโลด นั่นคือปราศจากความคิดนึก ปฐมฌานมีความคิด แม่นบ่ คิดหยัง คิดถึงลมน่ะ เอิ้นว่าสติ ก็คือนึกเข้ามาหาลมนั่นแหละ แม่นบ่ล่ะ นั่นแหละ อันที่สองมันบ่คิดเด้ มันจั่งเป็น คนที่ฝึกไปแล้ว หน่วงๆ ขึ้นมาโลด ขึ้นขับรถปุ๊บนี่ มันจั่งเป็นของมันเด้บัดนี้ แม่นบ่ล่ะ นั่นแหละ ที่นี่ก็เลยว่า ให้เอาเฉพาะปีติเดียว ความรู้สึกเดียว จุดเดียว ฐานเดียว จะออกจากฐานนี้ เน้นย้ำเอาหม่องเดียว สำหรับพวกเฮาที่ฝึกกันอยู่เดี๋ยวนี้ เน้นย้ำเอาฐานเดียวเลย อย่าออกจากฐาน ฐานคือหน้าผากนี่แหละ ฐานรู้สึกโต ความรู้สึกโต อยู่จั่งซี้ แม้นอันอื่นจะแทรกซ้อน กับอย่าคิดหาเหตุผล อย่าแทรกความคิดเข้าไปหาว่าเกิดขึ้นจากอะไร ดีหรือเลว หรือหยังก็แล้วแต่ อย่าออกเตลิดเปิดเปิงออกไป อยู่ในความรู้สึกเดียวนี่ แม่นสิขนลุกวืด เฮาก็อยู่นี่ แม่นสิโยกส่ายเข้ามาแทรกซ้อน เฮาก็อยู่นี่ เข้าใจบ่ กายมันรู้สึกได้อยู่ดอก แม่นบ่ล่ะ แม่นสิแสงนั่นแสงนี่เกิดขึ้นก็ตาม เฮาก็อยู่นี่ นี่แหละจุดสำคัญอีกอันหนึ่งที่ว่า คำว่านิมิตต่างๆ เกิดขึ้น นี่ แต่ก่อนที่เคยเฮ็ดมา ตั้งแต่หลวงปู่หลวงตาบ่เหยียบหัวให้นี่ บ่ตีกระบาลให้ จักบ่สับโคกให้ ออกนอกวัดเฮาก็ดี ลืมกาย ลืมความรู้สึกในกาย ไปแล้ว ไปนำแสง ไปนำแสง แสงสีนั่นสีนี่ นำเบิ่งมันเด้ ไป บ่ได้รู้สึกโตซ้ำเด้นั่น รู้จักบ่ ตัวเองยังบ่มีความรู้สึก บ่มีฮอดวิญญาณในตัวเอง บ่รับรู้ เดี๋ยวคำว่าวิญญาณ บ่รับรู้ในความรู้สึกกายของตนเองเลย ไปแล้ว ออกไปแล้ว พุ้นน่ะ บ่รู้สึกตัวเด้บัดนี้ พุ้น บางทีก็ไปเบิ่งสวรรค์มั่ง นรกมั่ง สถานที่ต่างๆ มั่งเด้ ไป เหมือนกับว่าเฮาฝันไปนี่หนึ่งเด้บัด ตัวนี้บ่ มันลืมแล้วเด้ มันตัดออกแล้วเด้นี่ ตัวความรู้สึกในกาย นี่ ที่หลายๆ คนเห็นนั่นเห็นนี่แล้ว เข้าไปยึด เข้าไปติดกับนิมิตต่างๆ กับภาพต่างๆ คิดว่ามันเป็นเรื่องราว เป็นจริงเป็นจังเข้า มันบ่เป็นจริงเด้อ ไม่ต่างจากฝัน แต่ว่ามันจำได้ดีกว่าฝัน มันสิจำได้ทั้งเบิดนั่นแหละ แต่ว่ามันปึ๊บออกมาแล้วเด้บัดนี้ นี่มันเป็นซี่เด้บัดนี้ บัดนี้นึกตาม จำได้เบิด เข้าใจบ่ล่ะ แต่ว่า อย่านำเข้ามาคิด นั่นแหละ เรียกว่าให้ทุกคน นิมิตทั้งหลายเหล่านี้ ละออกซะ คือบ่ต้องจับเข้ามาเลย ขนาดเฮามืนตาเห็น เฮามืนตาเห็นอยู่ เฮายังบ่นำเข้ามาคิดนะ สิภาษาหยังกับมันลืมทางกาย เข้าใจบ่ มันลืมทางกายแล้ว ตะกี้เฮาบ่ลืมทางกายแล้ว มันไปของมันเลยเด้ เบิบไปโลดเด้ คราวเดียวเท่านั้นเด้ เฮานั่นน่ะ ว้าย บ่ได้เกินนาทีเด้ มันวาบไปโลด ลมเข้า มันว่า อู้ ไปแล้ว ความเคยชินของมัน ไปแล้ว ปั๊บ ไปอยู่อีกหม่องหนึ่งล่ะ บ่รู้สึกโตเด้ รู้จักบ่นี่ บ่ได้รู้สึกโต แต่ว่าสิ่งที่ไปฮู้ไปเห็นจำได้เบิด นั่นแหละ คนเลยไปหลงนำอันนั้นละมากที่สุดเดี๋ยวนี้ ไปเห็นเรื่องราวอันว่าเป็นอดีตชาติมั่ง เป็นฮู้จักคนนั้น เห็นผู้นี้ตกนรกขึ้นสวรรค์นั่นนี่หลายอย่าง เลยละบ่เป็น เพราะนำสิ่งเหล่านั้นมาเป็นจริงเป็นจัง เรียกว่าล่ะ ห่วย ถ้าไปเห็นนรกแล้วก็ความสลดสังเวชต่อไป เอ้ย เขาเฮ็ดผิดหยังนอ เขาก็มาตกนรกจังซี่นอ แล้วเห็นฮอดตัวเองตกพุ้นบาดนี้ ควรสิสลดสังเวชให้ขยะแขยงในความอยากของตนเนาะ จั่งซั้นตั๊ว มันบ่นำมาสอนตนที่ส่วนมากเนาะ มันนำมาว่ากูเป็นผู้วิเศษติ หลายกว่า จั่งนำมาเป็นเรื่องว่ากูเป็นผู้วิเศษ กูเป็นผู้รู้ กูจักเบิด ยิ่งไปรู้ความคิดผู้นั้นผู้นี้ ยิ่งหนักเข้าไปอีกเด้บาดนี้ บ่ธรรมดาเด้ นั่นแหละ มหัศจรรย์คือหยังนี่ อานาปานสติก็ดี ไปฮู้ผู้นั้นคิด ผู้นั้นผู้คิดแบบนี้ มันไปฮู้ไปเห็นฮอดเขาอาบน้ำพุ้นเด้ บ่ธรรมดาเด้ ไปเบิด แล้วมันเป็นไปเบิดนั่นล่ะ บ่แม่นฮู้ทีเดียวเห็นทีเดียวเว้ย